الم. ذلك الكتاب لا ريب فيه هدى للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، أما بعد. މި ބަރަކާތްތެރި މަޖިލީހުގަ ޙާޟިރު ތިއްބެވި ލޮބުވެތި މުސްލިމް އަޚުން، السلام عليكم ورحمة الله تعالى وبركاته. قال الله تبارك وتعالى: يا بني إسرائيل اذكروا نعمتي التي أنعمت عليكم وأني فضلتكم على العالمين. واتقوا يوما لا تجزي نفس عن نفس شيئا ولا يقبل منها عدل ولا تنفعها شفاعة ولا هم ينصرون. އާދެ، މިރޭގެ މި ބަރަކާތްތެރި މަޖިލީހުގަ ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް ބަޤަރާގެ ތަފްސީރުގަ އަޅުގަނޑުމެން އިންޝާﷲ ބަލާލާނީ މި ސޫރަތުގެ 122 ވަނަ އާޔަތާ އަދި 123 ވަނަ އާޔަތުގެ ތަފްސީރަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، يا بني إسرائيل اذكروا نعمتي التي أنعمت عليكم. އޭ އިސްރާއީލުގެ ދަރިންނޭ، ބަނީ އިސްރާއީލް ބާގާގެ މީހުންނާ މުޚާޠަބު ކުރައްވާ، ﷲ ތަބާރަކަ ވަތަޢާލާ އަންގަވަނީ، އޭ އިސްރާއީލުގެ ދަރިންނޭ، اذكروا نعمتي التي أنعمت عليكم. ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވި ގިނަގުނަ މަތިވެރި ނިޢުމަތްތަކާ މެދުގަ ތިޔަބައިމީހުން ހަނދާން ކުރާށި. وأني فضلتكم على العالمين. އެހެނީ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެ ދުވަސްވަރުގެ މީހުންގެ މައްޗަށް، އެ ދުވަސްވަރު ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އެއްވެސް ބަޔަކަށް ނުދެއްވާ ވަރުގެ މަތިވެރިކަމާ ފަޟްލުވަންތަވެރިކަން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވީމޭ. ގިނަ ގުނަ އަދަދު ނުކުރެވޭހާ ގިނަ ގުނަ ނިޢުމަތްތައް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވީމޭ. އެހެންވީމަ، އެ ނިޢުމަތްތަކުގެ މަތިން ތިޔަބައިމީހުން ހަނދާން ކުރާށި. އެއަށްފަހުގަ، އެއާ ވިދިގެން ދެން އާޔަތުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެބައިމީހުންނަށް އަދި ފަހުން އަންނާން ތިބި ބަޔަކަށް އެންމެހާ މީސްތަކުންނަށް ހަނދާންކޮށްދެއްވަމުން އެކަލާނގެ ދެން ވަޙީކުރައްވަނީ، واتقوا يوما. އަދި އެ ދުވަހަށް ތިޔަބައިމީހުން ބިރުވެތިވާށެ. އެ ދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވާށެ. لا تجزي نفس عن نفس شيئا. އެހެނީ، އެ ދުވަހަކީ އެއްވެސް ނަފްސަކަށް އަނެއް ނަފްސެއްގެ ކިބައިން ކަމެއް ފުއްދާދެވޭނެ ދުވަހެއް ނޫނޭ. لا تجزي نفس عن نفس شيئا ولا يقبل منها عدل. އަދި އެއްވެސް ނަފްސަކަށް އެހެން މީހެއްގެ ފިދިޔައަކުން މަންފާއެއް ކުރާނެ ދުވަހެއްވެސް ނޫނޭ. ولا تنفعها شفاعة. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އެއްވެސް ފަރާތެއްގެ އިޛުނަޔަކާ ނުވަތަ ޝަފާޢަތަކާ ލައިގެން މެނުވީ، އެ ދުވަހުން ރައްކާތެރިކަމެއްވެސް، ޝަފާޢަތްތެރިކަމެއްވެސް ނުވާ ދުވަހެއް އެއީ. ولا هم ينصرون. އަދި ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުން ފިޔަވާ، އެ އިލާހުގެ ބާރުވެރިކަމާ، އިލާހުގެ އިޛުނަފުޅާ އެކުގަ މެނުވީ، ނަޞްރެއްވެސް ލިބޭނެ ދުވަހެއް ނޫނޭ. ލޮބެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްރާއީލުގެ ދަރީންނަށް މި ހަނދާންކޮށްދެއްވި ހަނދާންކޮށްދެއްވުން. އާދެ، މި ދެ އާޔަތުގެ ތަފްސީރަށް އަޅުގަނޑުމެން ޖެހިލަމާ ހިންގަވާ. އެންމެ ފުރަތަމަ މީގެ ކުރީގެ ތަފްސީރުގަވެސް ބައެއް އާޔަތްތަކުގަ މިފަދައިން މުޚާޠަބު ކުރެވިފައިވާ، މި މުޚާޠަބުގެ މުރާދާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާނީ ވާހަކަ ދައްކާފަ. يا بني إسرائيل، ސޫރަތު ބަޤަރާގެ ކުރީކޮޅުގަ އަޅުގަނޑުމެން މި އާޔަތުގެ ތަފްސީރަށް ވާނީ ބަލާލާފަ. އާދެ، ކޮންމެއަކަސް އިސްރާއީލް މި ކަލިމަޔަކީ މުފައްސިރުން ވިދާޅުވާ ގޮތުގަ ޢިބްރާނީ ބަހުން އައިސްފަވާ ކަލިމައެއް. އިސްރާ އަދި އީލް މި ދެ ކަލިމަ. އާދެ، އޭގެ މާނަޔަކީ ޢަބްދުﷲ، ﷲގެ އަޅާ. ޝައްކެއްނެތް، ކުރީގަސް ބަޔާންވެ ދިޔަ ފަދައިން، ކުރީގަސް އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔަ ފަދައިން، އިސްރާއީލުގެ މުރާދަކީ މިތާނގަ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް، އަލްއިސްރާ، މި މުޚާޠަބު ކުރެވޭ އިސްރާއީލުގެ މުރާދަކީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން އެއީ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމް. އެހެންވީމަ، އިސްރާ އެއީ އަޅާ، އީލް މާނަޔަކީ ﷲ. އެހެންވީމަ، ޢަބްދުﷲ، އޭ އިސްރާއީލުގެ ދަރިންނޭ، މިތާނގަ މި މުޚާޠަބު ކުރެވޭ، މުޚާޠަބު ކުރުމުގެ މުރާދަކީ ﷲގެ އަޅާ. ނުވަތަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ނުވަތަ އޭގެ މުރާދަކީ هو صفوة الله، ނުވަތަ المهاجر إلى الله. މިއިން ކޮންމެ މާނައެއް ކަމުގަ ވިޔަސް އެއީ ރަނގަޅު މާނައެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެހެންވީމަ ޚުލާޞާއަކީ އޭ އިސްރާއީލުގެ ދަރިންނޭ، اذكروا نعمتي التي أنعمت عليكم. ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވި ގިނަގުނަ ނިޢުމަތްތަކުގެ މަތިން ތިޔަބައިމީހުން ހަނދާންކުރާށޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މީގެ ކުރީގަ އެބައިމީހުންނަށް ދެއްވި ނިޢުމަތްތަކުގެ ވާހަކަ ވަރަށް ތަފްޞީލުކޮށް، އެއިން ކޮންމެ ނިޢުމަތެއް ވަކިވަކިން އޭގެ ތަފްސީރު ބަޔާންވެ ގޮއްސި. ހަމައެކަނި އެންމެ ކަމަކަށް އަޅުގަނޑުމެން ވިސްނާލި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އެއްވެސް ބައެއްގެ ތެރެއިން ނުނެރުއްވާ ވަރަށް އެކަލާނގެ ނަބީ ބޭކަލުން އަސްބާޠުން، 12 އަސްބާޠުން އެކަލާނގެ ނެރުއްވި އިސްރާއީލުގެ ދަރިންގެ ތެރެއިން. އެހެންވީމަ، 12 ނަބީ ބޭކަލުން ﷲ ތަބާރަކަ ވަތަޢާލާ އެމީހުންގެ ތެރެއިން، އިސްރާއީލުގެ ދަރިންގެ ތެރެއިން ނެރުއްވި. އެހެންވީމަ، އެއީ އެހެން އެއްވެސް ބަޔަކަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ނުދެއްވާ މަތިވެރިކަމެއް، ނުދެއްވާ ފަޟްލުވަންތެރިކަމެއް. އެހެންވީމަ، އެ ދުވަސްވަރުގެ ޢާލަމްތަކުގެ މައްޗަށް، އެ ދުވަސްވަރުގެ އެ ޒަމާނުގެ މައްޗަށް، ﷲ ތަބާރަކަ ވަތަޢާލާ އެމީހުންނަށް އެ ދެއްވި ގިނަގުނަ ނިޢުމަތްތަކުން ހަނދާންކޮށްދެއްވުމުގެ ބޭނުމަކީ ލޮބުވެތި އަޚުން، ليكونوا على ما كان عليه آباؤهم وأسلافهم من الإيمان. އެމީހުންގެ އިސްވެ ދިޔަ ރަނގަޅު ޞާލިޙު ތަޤްވާވެރި، އެމީހުންގެ ގާތަށް ފޮނުއްވުނު ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންނަށް އީމާންވި އެމީހުންގެ އަސްލާފުން، އެމީހުންގެ ކާބަފައިންގެ މަތިން ހަނދާންކޮށްދިނުން ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. ލޮބުވެތި އަޚުން، ބައެއްގެ ވާހަކަ ޢިބްރަތަކަށްޓަކާ ކީރިތި ޤުރުއާނުގަ ގެންނަވާފަ ވަނީ ދެ މަޤްޞަދަކަށް. ކުރީގަ އިސްވެދިޔަ އުއްމަތްތަކުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފަ ވަނީ ފަހުން އަންނަން ތިބި ބަޔަކަށް އޭގެން ޢިބްރަތެއް ބަޔާންކޮށްދިނުމަށްޓަކާ. ހަމައެހެންމެ އަނެއް މަޤްޞަދަކީ، އެކަލާނގެ އިންޒާރު ކުރައްވުމާ އެކުގަ އޭގެން ޢިބްރަތް ލިބިގަނެ، އެބަޔަކު އިޞްލާޙުވެ، ސީދާ މަގަށް މަގުދެއްކެވުން. އެހެންވީމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ މި އާޔަތުގެ ތަފްސީރުގަ އިސްރާއީލުގެ ދަރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ދެއްވި ނިޢުމަތްތަކުގެ މަތިން ހަނދާންކޮށްދެއްވުމުގެ މަޤްޞަދަކީ ނުވަތަ މުރާދަކީ، އެއީ އެމީހުންގެ ގާތަށް ފޮނުއްވުނު ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ތެރެއިން އެމީހުންގެ ކާބަފައިންގެ ތެރެއިން އިސްވެދިޔަ މީހުންގެ ތެރެއިން އެ ރަސޫލު ބޭކަލުންނަށް އީމާންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން ޤަބޫލުކޮށް، އެމީހުންގެ ގާތަށް ބާވާލެއްވުނު ނުވަތަ ފޮނުއްވުނު ރިސާލަތްތައް ޤަބޫލުކޮށް، އެމީހުން ފަދައިން ﷲގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ، އެގޮތުގަ ތިބި މީހުންގެ މަތިން ހަނދާންކޮށްދެއްވުމެއް، އެ ނިޢުމަތްތަކުގެ މަތިން ހަނދާންކޮށްދެއްވުމެއް. ليكونوا على ما كان عليه من آبائهم. އެހެނީ، މުޚާޠަބު ކުރެވި ބުނެވޭ ފަދައިން، يا أولاد النبي الكريم، އޭ ނަބީ ބޭކަލުންގެ މާތްކުރެއްވި މަތިވެރި ކުރެވިގެންވާ ދަރިދަރިކަލުންނޭ. މާނައަކީ، އެ ނަބީ ބޭކަލުންނަށް ތަބާވެގެންވާ އެންމެހާ މީސްތަކުންނޭ އެފަދައިން ބުނެވޭ ފަދައިން. كونوا صالحين. ތިޔަބައިމީހުންނީ ޞާލިޙު ރަނގަޅު ބައެއްކަމުގަ ވާށޭ. މި ހަނދުމަކޮށްދިނުމުގެ މާނައިގަ އެ ނަބީ ބޭކަލުންގެ އައުލާދުންނޭ، ދަރިންނޭ، ނުވަތަ އެ ބޭކަލުންނަށް ތަބާވެގެންވާ މީހުންނޭ. كونوا صالحين، ތިޔަބައިމީހުންނީ ޞާލިޙުން ކަމުގަ ވާށޭ. كونوا أتقياء كما كان آباؤكم الأولون. އަދި ތަޤްވާވެރި މީހުން ކަމުގަ ތިޔަބައިމީހުން ވާށޭ، ތިޔަބައިމީހުންގެ ކުރީގެ ކާބަފައިންގެ ތެރެއިން އީމާންވި މީހުން ފަދައިން. އެހެންވީމަ، މިފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްރާއީލުގެ ދަރިންނަށް އެމީހުންނަށް ދެއްވި ނިޢުމަތެއްގެ ވާހަކައިން އެކަލާނގެ ހަނދާންކޮށްދެއްވަނީ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން، އެމީހުންގެ މި ތަފްޟީލް، އެމީހުންގެ މި މާތްކަމާ މަތިވެރިކަން އައީ ވަރަށް މުހިއްމު ދެ ޝަރުޠަކާވެސް އެކުގަ. ހަމަ މި އާޔަތުގެ ތަފްސީރުގަ އަޅުގަމެންނަށް އެކަން ހަނދާންވެގެން އެބަދޭ. ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވަނީ، އިސްރާއީލުގެ ދަރިން ﷲ ތަބާރަކަ ވަތަޢާލާ މަތިވެރިކުރައްވާ މާތްކުރެއްވީ ޢާލަމްތަކުގެ މައްޗަށް، އެ ދުވަސްވަރުގެ އުއްމަތްތަކުގެ މައްޗަށް މާތްކުރެއްވި ވަރަށް މުހިއްމު ދެ ސަބަބަކާއެކުގަ. އެއްވެސް ޙާލެއްގަ އެހެން މީހުންގެ މައްޗަށް ފަޚުރުވެރިވެ، ތިމަންމެންނީ އުއްމަތްތަކުގެ ތެރޭގަވާ އެންމެ، އެ ދުވަސްވަރުގެ އުއްމަތްތަކުގެ ތެރޭގަވާ އެންމެ މާތް މީހުންނޭ ބުނެ ފަޚުރުވެރިވުމުގެ ގޮތަކުން ނޫން. އެއާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް މުހިއްމު ދެ ސަބަބަކާވެސް އެކުގަ އެ ދުވަސްވަރުގެ މީހުންގެ މައްޗަށް ﷲ ތަބާރަކަ ވަތަޢާލާ އެމީހުން މާތްކުރައްވާ މަތިވެރިކުރެއްވި. އާދެ، مشروط بإيمانهم بربهم. ފުރަތަމަ ޝަރުޠަކީ، مشروط بإيمانهم بربهم. އެމީހުން ހައްދަވާ ގެންގުޅުއްވާ އެމީހުންނަށް އެ ހުރިހާ ނިޢުމަތްތަކެއް ދެއްވި މަތިވެރި ރައްބަށް އީމާންވާ ބައެއްކަމުގަ އެމީހުން ވުމަށްޓަކާ. وطاعتهم لرسلهم وأنبيائهم. ދެވަނަ ޝަރުޠަކީ، އެމީހުންގެ ގާތަށް ފޮނުވުނު ނަބީންނާ ރަސޫލުންނަށް ކިޔަމަންވެ އީމާންވެގެންވާ ބައެއްކަމުގަ ވުމާ އެކުގަ. މި ދެ ޝަރުޠާ އެކުގަ ޙަޤީޤަތުގަ އެ މާތްކަމާ މަތިވެރިކަން އެމީހުންނަށް ލިބޭނެ. އެހެން ނޫން ކަމަށް ވާނަމަ ލޮބުވެތި އަޚުން، އެއްވެސް މާތްކަމެއް ނެތް އެމީހުންގެ މައްޗަކަށް. ކިތަންމެ ގިނަގުނަ ނިޢުމަތްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ދެއްވި ކަމުގަ ވިޔަސް، އެ ނިޢުމަތްތަކުގެ އެއްވެސް ބޭނުމެއް، އޭގެ އެއްވެސް އަގެއް މި ދެ ޝަރުޠާ އެމީހުން ޚިލާފުވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހުންގެ މައްޗަކަށް ނެތް. އެހެންވީމަ، އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ، އަޅުގަނޑުމެންގެ މި އުއްމަތްވެސް އެންމެ ހެޔޮ އުއްމަތްކަމުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ލެއްވި ޝަރުޠުތަކާ އެކުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަންހަޖަށް، އެ އިލާހުގެ މި މަތިވެރި އުސޫލުތަކަށް އެއްވެސް ބަދަލެއް ނާދޭ އެއްވެސް އުއްމަތެއްގަ. އަޅުގަނޑުމެން ހަމަ ހަނދާން ކޮށްލަމާ ހިންގަވާ. كنتم خير أمة أخرجت للناس. އުއްމަތްތަކުގެ ތެރެއިން ނެރެވުނު އެންމެ ހެޔޮ އުއްމަތް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި އުއްމަތަކީ. އެކަމަކު، އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ ހަމަ އިސްރާއީލުގެ ދަރިންނަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ހަނދާންކޮށްދެއްވި ފަދައިން، ލޮބުވެތި އަޚުން، މި އުއްމަތްވެސް އެންމެ ހެޔޮ އުއްމަތަކަށް ވަނީ، تؤمنون بالله واليوم الآخر، تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله. މި ޝަރުޠުތަކާ ޚިލާފުވެއްޖެ ކަމުގަ ވާނަމަ އެއްވެސް ހެވެއް، އެއްވެސް މާތްކަމެއް މަތިވެރިކަމެއް ނެތް. ހެޔޮކަންތައްތަކަށް އަމުރުކޮށް، މުންކަރާތްތައް ނަހީކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެ އާޚިރަތް ދުވަހަށް އީމާންވެގެންވާ ބައެއްކަމުގަ ވީމަ ހެޔޮކަމާ މާތްކަން އަންނަނީ. އެހެންވީމާ މިތަނުގަ ޢިލްމުވެރިން ވެސް ވިދާޅުވަނީ، އިސްރާއީލުގެ ދަރިންނަށް އެ ދެއްވި ގިނަގުނަ ނިޢުމަތްތަކުން މަތިން ﷲ ތަބާރަކަ ވަތަޢާލާ ހަނދާންކޮށްދެއްވުމުގެ ބޭނުމަކީ، އެމީހުންގެ މާތްކަމާ މަތިވެރިކަން ވެސް ލިބެނީ މި ޝަރުޠުތަކާ އެކުގައި. مشروط بإيمانهم بربهم، އެމީހުންގެ ވެރި ރައްބަށް އީމާންވާ ބައެއްކަމުގަ ވުމާ އެކުގަ، وطاعتهم لرسلهم وأنبيائهم، އެމީހުންގެ ގާތަށް ފޮނުވުނު އެންމެހާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންނަށް އީމާންވާ ބައެއްކަމުގަ ވުމާ އެކުގަ އެ ހެޔޮކަން ލިބޭނެ. އެހެންވެގެން ﷲ ތަބާރަކަ ވަތަޢާލާ ހަނދާންކޮށްދެއްވަނީ، يا بني إسرائيل، އޭ އިސްރާއީލުގެ ދަރިންނޭ، اذكروا نعمتي التي أنعمت عليكم. ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވި ގިނަގުނަ ނިޢުމަތްތަކުގެ މަތިން ހަނދާން ކުރާށޭ. وأني فضلتكم على العالمين. ތިމަން ރަސްކަލާނގެ ޢާލަމްތަކުގެ މައްޗަށް އެ ޒަމާނުގަ ތިބި އެންމެ މާތް، އެންމެ މަތިވެރި މީހުން ކަމުގަ ތިމަން އިލާހު ތިޔަބައިމީހުންގެ އުއްމަތް ލެއްވީމޭ. ޢާލަމްތަކުގެ މައްޗަށް މާތްކުރައްވާ މަތިވެރި ކުރެއްވީމޭ. އެއަށްފަހުގަ ދެން ﷲ ތަބާރަކަ ވަތަޢާލާ އެބައިމީހުންނަށް އެންމެހާ މީސްތަކުންނަށް ހަނދާންކޮށްދެއްވާ ވަޙީ ކުރައްވާ އަންގަވަނީ، واتقوا يوما. އަދި އެދުވަހަކަށް ތިޔަބައިމީހުން ބިރުވެތިވާށި. އަދި އެދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވާށި. އެހެނީ، އެއީ ވަރަށް ބޮޑު ދުވަހެކޭ. އެ ދުވަހުގެ ބޮޑުކަން، އެ ދުވަހުގެ މަތިވެރިކަން ހުރި މިންވަރަކީ، لا تجزي نفس عن نفس شيئا. އެއީ ތިމާގެ ކިތަންމެ ލޯބިވާ، ކިތަންމެ ގާތް، ކިތަންމެ އެކުވެރި އެއްބަނޑު އެއްބަފާ އަޚެއްކަމުގަ ވިޔަސް، އެއީ ތިމާގެ މައިންބަފައިން ކަމުގަ ވިޔަސް، لا تجزي نفس عن نفس شيئا. އެއްވެސް ނަފްސަކަށް އެހެން ނަފްސެއްގެ ކިބައިން، އަނެއް ނަފްސެއްގެ ކިބައިން ކަމެއް ފުއްދާ ނުދެވޭނެ ދުވަހެއް. އެދުވަހަށް ބިރުވެތިވެ ރައްކާތެރިވާށެވެ. ލޮބުވެތި އަޚުން، ﷲ ތަބާރަކަ ވަތަޢާލާ މިތަނުގަ އިންޒާރު ކުރައްވާ، ހަނދާންކޮށްދެއްވާ، ބަޔާންކޮށްދެއްވަނީ، أي اتقوا اليوم العظيم. އެ ބޮޑުވެގެންވާ، މަތިވެރިވެގެންވާ ދުވަހަށް ތިޔަބައިމީހުން ރައްކާތެރިވާށެ. احذروا غضب الله في هذا اليوم العظيم. އަދި އެ ދުވަހުގަ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ގަދަފަދަވެގެންވާ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ކޯފާވެވޮޑިގަތުމަށް، އެ އިލާހުގެ ސަޚަތަ ކޯފާޔަށް ތިޔަބައިމީހުން ބިރުވެތިވެ ރައްކާތެރިވާށޭ. އެހެނީ، لأن المسؤولية فيه فردية. އެ ދުވަހަށް ބިރުވެތިވެ ރައްކާތެރިވާން ޖެހޭ އެންމެ މުހިއްމު ސަބަބަކީ، އެ ދުވަހާ މެދުގަ ތިމާ މަސްއޫލުވެރިވާން ޖެހޭނީ ހަމައެކަނި ތިމާގެ ނަފްސު. އެއްވެސް މީހަކަށް އަނެކާގެ ކަމެއް، އަނެކާގެ ފާފަތަކެއް، އަނެކާޔާ މެދުގަ ސުވާލު ވެވޭނެތީ އެކަމާ ކަންބޮޑުވެ، އެކަމާ ހިތާމަ ކުރާކަށް ނުޖެހޭ. އެހެން ނަމަވެސް، އެ ދުވަހަށް ބިރުވެތިވާން ޖެހޭ އެންމެ މުހިއްމު ސަބަބަކީ، އެ ދުވަހުގަ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ކޯފާޔާ އިލާހުގެ ޢަޒާބާ ތިމާޔާ ދެމެދުގަ މަސްއޫލުވެރިވާން ޖެހޭނީ ހަމަ ތިމާގެ އަމިއްލަ ނަފްސު. އެކަމަށްޓަކާ އެ ދުވަހަށް ބިރުވެތިވެ ރައްކާތެރިވާށެވެ. لأن المسؤولية فيه فردية. ކީރިތި ޤުރުއާނުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ولا تزر وازرة وزر أخرى. އެ ދުވަހަކީ އެއްވެސް ނަފްސެއް އަނެއް ނަފްސަށް އަނެކާގެ ކަންތައްތަކުގަ ބުރަ އުފުލަން ޖެހޭނެ ދުވަހެއް ނޫނޭ. ولا يغني أحد عن أحد شيئا. އެއްވެސް މީހަކަށް އެ ދުވަހަކުން ކަމެއް ފުއްދާ ނުދެވޭނެ ދުވަސް ލޮބެތި އަޚުން. އެ ދުވަހުގެ ބޮޑުކަން އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދޭ ކީރިތި ޤުރުއާނުގެ މޫރިތި ވަރަށް ގިނަ އާޔަތްތައް، ވަރަށް ގިނަ ޢިބްރަތްތެރި މިސާލުތައް ވަރަށް ބައިވަރު އެބަހުރި. އެގޮތުން އެއް އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވަނީ، يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ. އެ ދުވަހަކީ ތިމާ އެންމެ ލޯބިވާ، އެންމެ އެކުގަ އުޅުނު އަޚުން، ގާތް އެކުވެރިން ވެސް ދޫކޮށް ފިލަން ދުވާނެ ދުވަހެއް. وَأُمِّهِ وَأَبِيهِ، އަދި ތިމާގެ މައިންބަފައިން، ތިމާގެ މަންމަޔާ ބައްޕަ ދޫކޮށްވެސް، އެ ދުވަހުގެ ބިރުވެރިކަމާ، އެ ދުވަހުގެ ބޮޑުކަމުން ތިމާ ފިލަން ބިރުން ދުވާނެ ދުވަހެއް. وَصَاحِبَتِهِ وَبَنِيهِ، އަދި ތިމާގެ އަނބިންނާ ދަރިންނާ ތަޞައްވުރު ކޮށްލައްވާ، ދުނިޔޭގަ ތިމާ އެންމެ ލޯބިވާ، އެންމެ ގާތްކޮށް އުޅުނު އެންމެހާ މީސްތަކުން، ގާތް އެކުވެރި ރަޙްމަތްތެރިން، މައިންބަފައިން، އަނބިދަރިން، އެ މީހުންގެ ކިބައިން ވެސް ތިމާގެ އަމިއްލަ ނަފްސު ރައްކާތެރި ކުރެވޭތޯ، ތިމާގެ އަމިއްލަ ނަފްސާގެން ދުވާނެ ދުވަހެއް އެއީ. لِكُلِّ امْرِئٍ مِّنْهُمْ يَوْمَئِذٍ شَأْنٌ يُغْنِيهِ. އެ ދުވަހުން ކޮންމެ ނަފްސެއްވެސް، ކޮންމެ މީހެއްވެސް ވާނީ އެމީހެއްގެ އަމިއްލަ ކަންތައްތަކާގެން. ކޮންމެ މީހަކުވެސް މަޝްޣޫލުވެގެން ވާނީ އެމީހެއްގެ އަމިއްލަ ނަފްސާގެން. އަމިއްލަ ނަފްސުގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އެ ދުވަހުން ކޮންމެ ނަފްސެއްވެސް މަޝްޣޫލުވެގެން ވާނީ. އެހެންވެގެން ﷲ ތަބާރަކަ ވަތަޢާލާ އެހެން އާޔަތެއްގަ އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދެއްވަނީ، فَإِذَا نُفِخَ فِي الصُّورِ، ތާޅަފިލި ފުމެ ލެވިއްޖެ ކަމުގަ ވާނަމަ، فَلَا أَنْسَابَ بَيْنَهُمْ، ދެން ނަސަބުގެ އެއްވެސް ގުޅުމެއް ނޯންނާނެ. فَلَا أَنْسَابَ بَيْنَهُمْ، ޤިޔާމަތް ޤާއިމުވެ، ޤިޔާމަތުގެ ތާޅަފިލި ފުމެލެއްވިއްޖެ ކަމުގަ ވާނަމަ، ދެން ކިހިނެއްތޯ އެހެން މީހެއްގެ ކިބައިން އެހީތެރިކަމެއް މަދަދެއް ހޯދާނީ؟ ﷲ ތަބާރަކަ ވަތަޢާލާ މި ހަނދާންކޮށްދެއްވަނީ، ބަޔާންކޮށްދެއްވަނީ، ތާޅަފިލި ފުމެލެވިއްޖެ ކަމުގަ ވާނަމަ، فَلَا أَنْسَابَ بَيْنَهُمْ، ދެން ތިޔަބައިމީހުންގެ މެދުގަ އެއްވެސް ނަސަބުގެ ގުޅުމެއް އެ ހިސާބަކުން ނޯންނާނެ. ތިމާގެ ކަމުގެ ގުޅުން، ނަސަބުގެ ގުޅުން ކެނޑިގެން ދިޔައީ. فَلَا أَنْسَابَ بَيْنَهُمْ يَوْمَئِذٍ، އެ ދުވަހަކުން ނަސަބުގެ ގުޅުމެއް ނޯންނާނެ. وَلَا يَتَسَاءَلُونَ، އަދި އެމީހުންގެ މެދުގަ އެއްވެސް ކަމެއްގަ ސުވާލުކޮށެއް ނޫޅޭނެތެ. މިވެނި ކަމެއްގަ އެވެނި ކަމެއް ފުއްދާދޭތޯ، އެއްވެސް މީހަކު އަނެކެއްގެ ކިބައިން ސުވާލުކޮށެއް ނޫޅޭނެތެ. އެހެންވީމާ، އެ ދުވަހުގެ ވާހަކައިން އިސްރާއީލުގެ ދަރިންނަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ހަނދާންކޮށްދެއްވަނީ، وَاتَّقُوا، ބިރުވެތިވާށޭ، ރައްކާތެރިވާށޭ، يَوْمًا، އެ ދުވަހަކީ، لَا تَجْزِي نَفْسٌ عَنْ نَفْسٍ شَيْئًا، އެއްވެސް ނަފްސަކަށް އަނެއް ނަފްސެއްގެ ކިބައިން އެއްވެސް ކަމެއް ފުއްދާދެވޭނެ ދުވަހެއް ނޫނޭ. واتقوا ގެ ތަފްސީރުގަ އަދިވެސް ޢިލްމުވެރިން ބަޔާންކޮށް ވިދާޅުވެފައިވޭ، ބިރުވެތިވާށޭ، ރައްކާތެރިވާށޭ މިތާނގަ އޭގެ މުރާދަކީ، أي اجعلوا بينكم وبين سخط وغضب الله فيه وقاية. އަދި ތިޔަބައިމީހުން ބިރުވެތިވެ ރައްކާތެރިވާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ އިލާހުގެ ޢަޛާބަށް، އެ އިލާހުގެ ޢުޤޫބާތަށް އެ ރައްކާތެރިވެ، އެއާ އެކުގަ އޭގެ ވިޤާޔާ، އޭގެ ފަރުވާ ތިޔަބައިމީހުން ލިބިގަންނާށޭ. بفعل الطاعات واجتناب المعاصي. މި ދެ ކަންތައްތަކުން ތިޔަބައިމީހުން އެ ދުވަހުގެ ރައްކާތެރިކަން ލިބިގަންނާށޭ. އެއީ މީގެ މުރާދަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާ އިލާހުގެ ޢުޤޫބާތުން އޭގެ ފަރުވާޔާ އޭގެ ރައްކާތެރިކަން ތިޔަބައިމީހުން ލިބިގަންނާށޭ. بفعل الطاعات، ހެޔޮ ކަންތައްތައް ކުރުމާ، واجتناب المعاصي، އަދި ފާފަތަކާ އުރެދުންތަކުން އެއްކިބާވުމާއެކުގަ. އެއީ އެ މިތާނގަ واتقوا يوما ގެ މުރާދަކީ. ولا يقبل منها عدل. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، އަލްޢަދުލުގެ މާނަޔަކީ މިތާނގަ ފިދްޔައޭ. ولا يقبل منها عدل. އަދި އެ ދުވަހަކީ އެއްވެސް މީހަކު، އެއްވެސް މީހެއްގެ ކިބައިން ބަދަލެއްގެ ގޮތުގަ ފިދްޔައަކުން މަންފާ ކުރާނެ ދުވަހެއް ނޫނޭ. ލޮބެތި އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަގުހުރި އިރުޝާދުތަކަށް އަޅުގަނޑުމެން ޖެހިލާ އިރުގަ، ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކަށް އަޅުގަނޑުމެން ޖެހިލާ އިރުގަ، ޙަޤީޤަތަކީ އިންސާނާއަކީ ދުނިޔޭގަސް އަދި އާޚިރަތުގަވެސް އެއްވެސް އެއްޗެއް ޙަޤީޤަތުގަ މިލްކުވެގެންވާ މީހެއް ނޫން. ދުނިޔޭގެ ޙަޔާތަކީ އިންސާނާގެ ޢަމަލުގެ މައިދާނުގަ އިމްތިޙާނުގެ ކުޑަކުޑަ ވަގުތުކޮޅެއްގަ، އޭނާގެ ދުނިޔަވީ ޙަޔާތުގެ ކަންތައްތައް ފުއްދާލުމަށްޓަކާ ﷲ ތަބާރަކަ ވަތަޢާލާ ދެއްވާފަ މަދު ވަސީލަތެއް. އާޚިރަތަކީ އިންސާނާގެ ޙަޤީޤީ ގޮވަތި. އެދުވަހުގަވެސް އެއްވެސް އެއްޗެއް އެއްވެސް ނަފްސަކަށް މިލްކުވެގެނެއް ނުވޭ، އޭނާގެ އެންމެ އެއްޗެއް ފިޔަވާ އޭނާ ކުޅަ ހެޔޮ ޢަމަލު. ﷲގެ ޙަޟްރަތާ ބައްދަލުކުރާ އިރުގަ އޭނަ ކޮށްފަވާ ހެޔޮ ޢަމަލު ފިޔަވާ އެހެން އެއްވެސް އެއްޗަކީ އޭނާއަށް ކަމެއް ފުއްދާދޭނެ އެއްޗެއް ނޫން. އެހެންވީމާ، ﷲ ތަބާރަކަ ވަތަޢާލާ މިތާނގަ ހަނދާންކޮށްދެއްވަނީ، ولا يقبل منها عدل. އަދި އެދުވަހުން އެއްވެސް ފިދިޔައެއް، އެއްވެސް ފިދިޔައަކުން މަންފާއެއް ބަދަލު ދީގެން، ދީނާރާ ދިރުހަމް މުދަލާ ފައިސާ ދީގެން ވެސް، އެ ދުވަހުގެ ބިރުވެރިކަމާ ނުރައްކާތެރިކަމުން، ﷲގެ ކޯފާޔާ ޢުޤޫބާތުން ސަލާމަތްޓަކާ އިންސާނާ މަސައްކަތް ކުރާނެ ދުވަހު. އެހެންނަމަވެސް، އެ ދުވަހަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ ހަނދާންކޮށްދެއްވަނީ، ފިދިޔައަކުން ވެސް އިންސާނާޔަށް ފައިދާ ކުރާނެ ދުވަހެއް ނޫނޭ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، العدل هو الفدية، ومن بين يدي الله تعالى لن تقبل منك الفدية. އެ ދުވަހުން ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުގަ ތިބާ، އެ އިލާހުގެ ޙަޟްރަތުގަ ޖަވާބުދާރީވާ ހިނދުގަ، ފިދިޔައަކުން ތިބާޔަށް އެއްވެސް ފައިދާއެއް ނުކުރާނެ. بل ولن تملك أصلا هذه الفدية. ޙަޤީޤަތުގަ، ޙަޤީޤަތަކީ އަސްލަކީ ޚުދު އިންސާނާޔަކީ އެއްވެސް އެއްޗެއް ފިދިޔައެއް ގޮތުގަ ދިނުމަށްޓަކާ މިލުކުވެގެންވާ މީހެއްވެސް ނޫނޭ. އެހެން ނަމަވެސް، ﷲ ތަބާރަކަ ވަތަޢާލާ މިތަނުގަ ފިދިޔަ ޛިކުރު ކުރައްވާފަ ވަނީ، އިންސާނާ އެދުވަހު މަސައްކަތް ކުރާނެ ފިދިޔަ ދީގެން ވެސް، ނުވަތަ ބަދަލެއްގެ ގޮތުގަ، ބިން ފުރޭހާ މުދާ ދީގެން ވެސް އެ ދުވަހުގެ ބިރުވެރިކަމާ ނުރައްކާތެރިކަމުން ސަލާމަތްވެވޭތޯ. ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، إن كل من في السماوات والأرض إلا آتي الرحمن عبدا. إن كل من في السماوات والأرض. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތަށް، ރަޙްމާންވަންތަ ރަސްކަލާނގެ ޙަޟްރަތަށް، އަޅެއްގެ ގޮތުގަ، ނިކަމެތި މަޚްލޫޤެއްގެ ގޮތުގަ ނާންނާނެ ހަމަ އެއްވެސް މީހެއް، ނާންނާނެ ހަމަ އެއްވެސް މަޚްލޫޤެއް، އެއްވެސް އަޅެއް އުޑުތަކުގަޔާ ބިމުގަ ނުވެޔޭ ލޮބުވެތި އަޚުން. އެދުވަހު ރަޙްމާންވަންތަ ރަސްކަލާނގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން މިދާ މި ބޮޑުވެގެންވާ މަތިވެރި ދުވަހަށް، އެ ދުވަހުގަ ﷲގެ ޙަޟްރަތަށް، އެކަލާނގެ ޙަޟްރަތަށް ނާންނާނެ އެއްވެސް މީހެއް، އެއްވެސް މަޚްލޫޤެއް، އެއްވެސް އަޅެއް މި އުޑުތަކުގަޔާ ބިމުގަ ނުވެޔޭ. لقد أحصاهم وعدهم عدا. އެކަލާނގެ އެ ހުރިހާ އެންމެން ހިމަނުއްވާ، އެންމެ ފުރިހަމަ ޢަދަދު ކުރެއްވުމަކުން އެކަލާނގެ ޢަދަދު ކުރައްވާނެތެ. އެއްވެސް މީހަކު ބާކީވެގެން ނުދާނެ. މި ދުނިޔެއަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ފޮނުއްވި ކޮންމެ އަޅެއް، ކޮންމެ މަޚްލޫޤެއް، އެއީ ޖަނަވާރެއް ކަމުގަ ވިޔަސް، އެ ދޭދޭ ޖަނަވާރުން ދެމެދުގަ އިންސާފް ޤާއިމު ކުރުމަށްޓަކާވެސް އެންމެހާ މަޚްލޫޤުން ﷲ ތަބާރަކަ ވަތަޢާލާ އެދުވަހުން ގެންނަވާނެ. وكلهم آتيه يوم القيامة فردا. ކޮބާތޯ އިންސާނާގެ ޙާލަކީ؟ ﷲ ވަޙީ ކުރައްވަނީ ޤިޔާމަތް ދުވަހު އެބައިމީހުން ކުރެ ކޮންމެ މީހަކުވެސް އެކަލާނގެ ޙަޟްރަތަށް އަންނާނީ ކިހިނަކުންތޯ؟ އަޅުގަނޑު ދެންމެ އާޔަތުގެ ތަފްސީރު ފަށަމުން އަޅުގަނޑު ތަފްސީރުގަ ބަޔާންކޮށްލަދިން އެދުވަހަކީ، އެދުވަހުގެ މަސްއޫލިއްޔަތަކީ ފަރްދީ މަސްއޫލިއްޔަތެކޭ. ﷲ މި އާޔަތުގަ ބަޔާން ކުރައްވަނީ، وكلهم آتيه يوم القيامة. އެދުވަހު، ޤިޔާމަތް ދުވަހު، އޭރުން ކުރެ ކޮންމެ މީހަކުވެސް ﷲގެ ޙަޟްރަތަށް އަންނާނެ ކިހިނަކުންތޯ؟ فردا. އެދުވަހުން ކޮންމެ މީހަކުވެސް އަންނަ ހުށީ އެކަނިމާ އެކަންޏެއް. ﷲގެ ޙަޟްރަތާ ކޮންމެ މީހަކުވެސް ބައްދަލު ކުރާނީ ތިމާގެ އަމިއްލަ ނަފްސާގެން. ތިމާގެ ލޯބިވާ އެކުވެރިންނާ ގާތްތިމާގެ މީހުންނާ އެކުގައެއް ނޫން. ކޮންމެ މީހަކުވެސް ﷲގެ ޙަޟްރަތާ ބައްދަލު ކުރާނީ އެކަނިމާ އެކަނި ގިނިކަންޏާ. އިންސާނާ ދުނިޔެމަތީގަ ހުރިހާ އެއްޗެއް އޭނާގެ ފުރަގަހަށް ދޫކޮށްލުމަށްފަހުގަ، ﷲގެ ޙަޟްރަތާ އޭނާ ބައްދަލު ކުރަނީ، لا يملك إلا العمل الصالح الذي قدمه هاهنا. އެދުވަހު އިންސާނާ މުޅި ދުނިޔޭގަ ޙަޔާތުގަ އޭނާ ފަހަށް ދޫކޮށްލި މުދަލާ ދަރިންނާ ދުނިޔޭގެ ޙަޔާތުގަ އޭނާ ބޭނުންކުރި އެންމެހާ ތަކެތި އޭނާ ފަހަށް ދޫކޮށްލުމަށްފަހުގަ، މަރުވުމަށްފަހުގަ، ﷲގެ ޙަޟްރަތާ ޤިޔާމަތްދުވަހު ބައްދަލުކުރާ ހިނދުގަ، އޭނާ އެކުގަ މިލްކުވެގެން ވަނީ އެންމެ އެއްޗެއް، إلا العمل الصالح. މި ދުނިޔޭގަ އިންސާނާ ކުޅަ ހެޔޮ ޢަމަލު އެކަނި. އެނޫން އެހެން އެއްވެސް އެއްޗަކުން އެދުވަހަކުން އިންސާނާޔަކަށް ފައިދާއެއް ނުކުރޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، يحشر الناس يوم القيامة حفاة عراة غرلا. ޤިޔާމަތް ދުވަހު އެންމެހާ މީސްތަކުން މަޙްޝަރު ކުރެވޭ ހުށީ حفاة. ޙުފާތުގެ މާނަޔަކީ ފައިވާނެއް، ދުނިޔެމަތީގަ އަޅުގަނޑުމެން އަރައިގެން މިއުޅޭ ފަދަ، އެފަދަ އެއްވެސް އެއްޗަކަށް ނާރާ އިންސާނާ އަންނާނީ. މަޙްޝަރުގެ މައިދާނަށް ﷲގެ ޙަޟްރަތަށް އިންސާނާ މަޙްޝަރު ކުރެވޭ ހިނދުގަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަބަރު ކުރައްވަނީ އިންސާނާ އެދުވަހުން އަންނާނީ حفاة أي لا يلبسون أقداما في نعالهم. އޭނާގެ ފައިގަ ފައިވާން ޖޯޑެއް ނުވާ ޙާލުގަ، عراة أي لا يلبسون ثيابا على أبدانهم. އޭނާގެ ހަށިގަނޑުގަ އެއްވެސް ފޭރާމެއް ނުވާ ޙާލުގަ، އޮރިޔާން ޙާލުގަ އޭނާ ﷲގެ ޙަޟްރަތަށް އަންނާނީ. غرلا. އަދި ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުގަ، ޣުރްލަންގެ މާނަޔަކީ، އޭގެ ޖަމުޢަކީ އަޣްރަލް، އަލް އަޣްރަލުގެ މާނަޔަކީ، ޚިތާނު ނުކޮށް ހުންނަ ކުޑަކުޑަ ކުދިން. ޢަރަބި ބަހުގަ އަލް އަޣްރަލްގެ މާނަޔަކީ، ޚިތާނު ނުކޮށް ހުންނަ ކުޑަކުޑަ ކުދިން. الصبي، ޚިތާނު ނުކުރާ ޢުމުރަށް އަރާ ކުޑަ ކުދިން. އެހެންވީމަ، ﷲގެ ނަބިއްޔާ ޚަބަރު ކުރައްވަނީ، އިންސާނާ މަޙްޝަރު ކުރެވޭ ހިނދުގަ އަންނާނީ އޭނާގެ ފައިވާނެއް ވެސް ނުވާ ޙާލުގަ، އަދި عراة، އޭނާގެ ހަށިގަނޑުގަ އެއްވެސް ފޭރާމެއް ނުވާ ޙާލުގަ، ޢުރިޔާން ޙާލުގަ، އަދި ޚިތާނު ވެސް ނުކުރެވޭ ޙާލުގަ، އެގޮތުގަ އިންސާނާ މަޙްޝަރު ކުރެވޭނީ، ޤުރުއާނުގަ ﷲ ބަޔާންކުރައްވާފައިވާ ފަދައިން، كما خلقناكم أول مرة. كما خلقناكم أول مرة، އެންމެ ފުރަތަމަ ތިމަން އިލާހު ތިޔަބައިމީހުން ޚަލްޤު ކުރެއްވި ފަދައިންނޭ. އެފަދައިން އިންސާނާ މަޙްޝަރުގެ މައިދާނަށް އަންނާނީ. ހަމައެހެންމެ ޞަޙީޙު މުސްލިމުގަ އަލްޢަދިއްޔުގެ ކިބައިން ރިވާވެގެން އައިސްފަވޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ޙަދީޘް ކުރައްވާފަވޭ، އިންސާނާ ﷲގެ ޙަޟްރަތުގަ ޤިޔާމަތުގެ މައިދާނުގަ ވާ ހިނދުގަ، فينظر أيمن منه أي عن يمينه، އޭނާގެ ކަނާތަށް އޭނާ ބަލާނެ، فلا يرى إلا ما قدم، އޭނާ ކޮށްފަވާ ޢަމަލުތައް މެނުވީ އެއްވެސް އެއްޗެއް އޭނާޔަކަށް ނުފެންނާނެ. وينظر عن شماله، އަދި އޭނާގެ ވާތް ފަރާތަށް އޭނާ ބަލާނެ، فلا يرى إلا ما قدم، އަދި އޭނާ ކުޅަ ޢަމަލުތައް މެނުވީ، އޭނާ އިސްކުޅަ ޢަމަލުތައް މެނުވީ އޭނާޔަކަށް އެ ދުވަހުން ނުފެންނާނެ. وينظر عن شماله، އަދި އޭނާގެ ވާތް ފަރާތަށް އޭނާ ބަލާނެ، فلا يرى إلا ما قدم، އޭނާ ކޮށްފަވާ ޢަމަލުތައް، އޭނާ އިސްކުޅަ ޢަމަލުތައް މެނުވީ އެއްވެސް ކަމެއް އޭނާއަކަށް ނުފެންނާނެ. وينظر بين يديه فلا يرى إلا النار تلقاء وجهه، އަދި އޭނާގެ ކުރިމައްޗަށް އޭނާ ބަލާނެ، ނަރަކަ ނޫން ތަނެއް އޭނާއަކަށް ނުފެންނާނެ. فاتقوا النار ولو بشق تمرة، ކަދުރު އޮށެއްގެ މިންވަރު ހޭދަކޮށްގެން ވިޔަސް ތިޔަބައިމީހުން އެ ނަރަކައިން ސަލާމަތްވޭތޯ މަސައްކަތް ކުރާށޭ. ލޮބުވެތި އަޚުން، އެހެންވީމަ، ﷲ ތަބާރަކަ ވަތަޢާލާ އިސްރާއީލުގެ ދަރިންނަށް ހަނދާންކޮށްދެއްވަނީ، لا تقبل عنها شفاعة، އެ ދުވަހަކީ އެއްވެސް މީހެއްގެ ޝަފާޢަތެއްވެސް ޤަބޫލު ކުރެވޭނެ ދުވަހެއް ނޫނޭ. އެންމެ ފުރަތަމަ ހަނދާންކޮށްދެއްވީ، لا تجزي نفس عن نفس شيئا، އެއްވެސް ނަފްސަކަށް އަނެއް ނަފްސެއްގެ ކިބައިން އެއްވެސް ކަމެއް ފުއްދާދެވޭނެ ދުވަހެއް ނޫނޭ. ދެން ހަނދާންކޮށްދެއްވީ، ولا يقبل منها عدل، އަދި އެ ދުވަހަކީ ފިދިޔައަކުން ވެސް މަންފާއެއް ކުރާނެ ބަދަލެއްގެ ގޮތުގަ މުދާ ފައިސާ ހޭދަކޮށްގެން، ﷲގެ ޢުޤޫބާތުން ޢަޛާބުން މިންޖުމަށްޓަކާ މަންފާއެއް ކުރާނެ ދުވަހެއް ނޫނޭ. އެއަށްފަހުގަ ދެން ﷲ ތަބާރަކަ ވަތަޢާލާ ހަނދާންކޮށްދެއްވަނީ، ولا تنفعها شفاعة، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޛްނަފުޅާ، އެ އިލާހުގެ ރަޙްމަތާ، އިލާހުގެ ޝަފާޢަތްތެރިކަން ލިބުނު މީހަކަށް މެނުވީ ރައްކާތެރިކަމެއް ނުވާ ދުވަހެއް. ولا تنفعها شفاعة، އަދި އެދުވަހުން އެއްވެސް ޝަފާޢަތަކުން ވެސް މަންފާ ކުރާނެ ދުވަހެއް ނޫނޭ. އެއްވެސް މީހަކަށް އަނެއް މީހެއްގެ ޝަފާޢަތްތެރިކަން ޤަބޫލު ކުރެވޭނެ ދުވަހެއް ނޫނޭ. ލޮބުވެތި އަޚުން، އެދުވަހަކީ އެއްވެސް އެއްޗެއް އިންސާނާ މިލްކުވާނެ ދުވަހެއް ނޫން. އަދި ކީއްތޯ؟ އަދި ކީއްތޯ؟ އޭގެ ބަދަލުގަ އެދުވަހަކީ ބަދަލެއްގެ ގޮތުގަ އިންސާނާގެ ހެޔޮ ޢަމަލުތައް ނެގި ނުބައި ކަންތައްތައް އޭނާގެ ބޮލުގަ އަޅަން ޖެހޭ ނުރައްކާތެރި ބިރުވެރި ދުވަހެއް. އަޅުގަނޑުމެންގެ ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެން މި އުޅޭ އުޅުމުގަ ކޮންމެ އިންސާނަކީ ވެސް ފާފަ ކުރެވޭ އަދި ކުށް ކުރެވޭ މީހެއް. އެހެންވީމަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ މި ދުވަހުގެ ބިރުވެރިކަމުގެ ބޮޑުކަމުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައްތައް ހަނދާންކޮށްދެއްވާފަ. މިފަދައިން ހަނދާން ކުރުމެއްގަ ލޮބެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނދާންކޮށްދެއްވަނީ، ولا يقبل منها شفاعة. މި ޝަފާޢަތުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުން ދާއިރުގަ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ބުޚާރީއާ މުސްލިމުގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާޔަތް ވަނީ، أنه صلى الله عليه وسلم قال: من كانت عنده مظلمة. އެއްވެސް މީހަކު ތިމާގެ އަޚާޔަށް، ތިމާގެ އަނެއް އެކުވެރިޔާޔަށް އަނިޔާއެއް ވެފައިވާ ނަމަ، އަނިޔާއެއް ކުރެވިފައިވާ ނަމަ، އަނިޔާއެއް ދެވިފައިވާ ނަމަ، أي مظلمة لأخيه، ތިމާގެ އަޚާޔަށް އަނިޔާއެއް ދެވިފައިވާ ނަމަ، فليتحلل منها، ތިމާގެ ހިތް، އެމީހެއްގެ ހިތް ހަލާލު ތިބާ ހޯދާށޭ. އެ ދުވަސް އައުމުގެ ކުރިން ތިބާ އަނެކާގެ އެ އަނިޔާ ދެވުނު މީހާގެ ހިތް ހަލާލު ހޯދާށޭ. އޭނާގެ މަޢާފް، އޭނާގެ ހިތް ހަލާލު ހޯދާށޭ. فإنه ليس ثم دينار ولا درهم. އެހެނީ، އެބައާދޭ ދުވަހެއް، އެބަވެޔޭ ދުވަހެއް، ދީނާރަކުން، ދިރުހަމަކުން ފައިދާއެއް ނުކުރާނެ ދުވަހެއް. އަދި ކީއްތޯ ޙަދީޘް ކުރައްވަނީ، من قبل أن يؤخذ لأخيه من حسناته. އެ ހިތް ހަލާލު އޭނާގެ ކިބައިން ހޯދަން ޖެހެނީ ކީއްވެގެންތޯ؟ ޙަދީޘް ކުރައްވަނީ، من قبل أن يؤخذ لأخيه من حسناته. ތިބާގެ އަޚާ، ތިބާގެ ހެޔޮކަމުން ތިބާގެ އަޚާޔަށް ނެގުމުގެ ކުރިންނޭ. ތިބާ ކޮށްފަވާ ހެޔޮ ޢަމަލު ތިބާގެ އަޚާޔަށް ދޭންޖެހޭ ދުވަހެއް އެބަ އާދޭ. އެ ދުވަސް އައުމުގެ ކުރިން އޭނާގެ ހިތް ހަލާލު ހޯދާށޭ. فإن لم يكن له حسنات، ތިބާގެ ކިބާގަ އޭނާ އެފަދަ ހެޔޮކަންތައްތައް ދޭނެ ބަދަލު ނެތްކަމުގަ ވާނަމަ، ދެން ކިހިނެއްތޯ ވަނީ؟ ޙަދީޘް ކުރައްވަނީ، فإن لم يكن له حسنات، ތިބާގެ ކިބާގަ އެ ހެޔޮކަން ދެން ނުވެއްޖެ ކަމުގަ ވާނަމަ، أخذ من سيئات أخيه، ތިބާ އެންމެ ފަހުން ތިބާގެ ހެޔޮކަންތައް ހުސްވެ، ތިބާގެ އަޚާ ކޮށްފަވާ ނުބައި ކަންތައްތައް އެންމެ ފަހުން ތިބާ ބޮލުއަޅަން އެބަ ޖެހޭ. فطرحت عليه، ދެން އެއަށްފަހުގަ އެ ނަރަކަޔަށް ތިބާ އެއްލާލެވޭނެ. އެހެން ރިވާޔަތެއްގަ އައިސްފަ ވަނީ، وفي رواية، މުފްލިސްގަ އައިސްފަ ވަނީ، فطرح في النار، ތިބާ އެ ނަރަކަޔަށް އެއްލާލެވޭނެ. އެހެންވީމަ އެ ދުވަސް އައުމުގެ ކުރިން އެއްވެސް ޝަފާޢަތަކުން މަންފާ ނުކުރާ ދުވަހަށް ތިޔަބައިމީހުން ބިރުވެތި ރައްކާތެރިވާށި. އިންޝާﷲ މި އާޔަތުގެ ތަފްސީރުގެ އިތުރު ނުނިމިހުރި ބަޔާއެކުގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަނީ. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته. الم. ذلك الكتاب لا ريب فيه هدى للمتقين.